ఢిల్లీ రోడ్లోని రుక్మిణి సమేత పాండురంగ స్వామి ఆలయంలో శని త్రయోదశి పర్వదినాన్ని పురస్కరించి విశేష తైలాభిషేక పూజలు నిర్వహించారు. ఆలయ అర్చకులు కేశవాచార్యుల ఆధ్వర్యంలో స్వామివారికి వీరాంజనేయ, ఉమామహేశ్వర, లలితాదేవి, నాగేంద్ర స్వాములకు ప్రత్యేక పూజలు జరిగాయి. భక్తులు అధిక సంఖ్యలో స్వామివారిని దర్శించుకుని విష్ణు సహస్రనామం, హనుమాన్ చాలీసా, లలితా సహస్రనామ పారాయణంలో పాల్గొన్నారు. పురుష పురుషోత్తమం స్వర్ణామ సహస్రేణ నిత్యం భక్తి సమన్వితః వాసుదేవ శ్రేయోమర్యో వాసుదేవ పరాయణః సర్వ పాప విశుద్ధాత్మా యాతి బ్రహ్మ సనాతనం న వాసుదేవ భక్తానాం అశుభం విద్యతే క్వచిత్ జన్మ మృత్యు జరా వ్యాధి భయం నైవోపజాయతే ఇమం సవం అధీయానా శ్రద్ధా భక్తి సమన్వితః యుజ్యేతాత్మా సుఖ శాంతి శ్రీధృతి శ్రుతి కీర్తిభిః న క్రోధో న చ మాత్సర్యం న లోభో న స్వామతిః భవంతి పుణ్యానాం భక్తానాం పురుషోత్తమే యౌ స చంద్రార్క నక్షత్రం కం దిశే వ్యాసోవాచ వాసనాత్ వాసుదేవస్య వాసితం గోమనక్షయం సర్వ.